মহানবী হজরত মোহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামরে লইয়া ইন্ডিয়ার ক্ষমতাসীন দল বিজেপির দুই সিনিয়র নেতায় মন্দ কথা কওয়ায় প্রতিবাদ অইছে সিলেটো। বুধবার বিয়ালে ইসলামী নানা সংগঠনর নেতাকর্মী অকলে বিজেপির নেতা অকলর বেফিয়াসি মাতর প্রতিবাদ করছইন। ই সময় বন্দরবাজার এলাকাত মিছিলে মিছিলে গরম আছিল। আসরর নামাজর বাদে কোর্ট পয়েন্টো সিলেটর সচেতন আলিম সমাজর ব্যানার লইয়া মানববন্ধন অয়। মানববন্ধনো সিলেটর শ শ আলিম উলামা আর নবীপ্রেমী মুসলমান অকল শরিক অইন। ইবায়দি আসরর নামাজর বাদে বন্দরবাজার কেন্দ্রীয় জামে মসজিদর সামনে থাকি ছাত্র জামায়াতে মিছিল বার করে। মিছিল লইয়া নেতাকর্মী অকল কোর্ট পয়েন্টো আইয়া মানববন্ধনো শরিক অইন। বিয়াল 5:30টা সুবানীঘাট হাজী নোয়াব আলী জামে মসজিদর সামনে থাকি মিছিল বার করে জেলা আর মহানগর তালামিজে। মিছিল ইকটা শহরর বিভিন্ন সড়ক ঘুরিয়া হিরবার নোয়াব আলী মসজিদর সামনে গিয়া শেষ অয়। বাদে অখানো সমাবেশ করইন তালামিজর নেতাকর্মী অকলে। এর আগে বেল 2টার দিকে জামায়ে মাদানিয়া কাজিরবাজার মুদরসা থাকি হুজুর আর ছাত্রইন মিলিয়া মিছিল বার করইন। মুদরসা থাকি মিছিল ইকটা বারইয়া বন্দরবাজার, জিন্দাবাজার আর চৌহাট্টা ঘুরিয়া সিটি পয়েন্টো গিয়া শেষ অয়। বাদে সিটি পয়েন্টো তারা মিটিং করছইন। মিটিং অকলো বক্তা অকলে কইছইন, মুসলমান অকলে তারার জীবন থাকি নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামরে বেশি মায়া করইন। অউ কারণে দুনিয়ার যেছা জাগাত কেউ নবীরে লইয়া মন্দ কথা কইলে মুসলমান অকলর কলিঞ্জাত আগুন লাগে। তারা ইতা মুটেও সহ্য করতা নায়। বক্তা অকলে আরো কইছইন, গেছে কয়দিন আগে ইন্ডিয়ার ক্ষমতাসীন দল বিজেপির দুই নেতায় নবীরে লইয়া যে মন্দ কথা কইছইন, ইতার লাগি তারারে মাফ চাইতে অইবো। আর মাফ না চাইলে হারা দুনিয়ার মুসলমান অকল রাস্তাত নামিয়া আন্দোলন শুরু করবা। আসলে তারা এখনো মাফ পাইরা না, তারা কিতা করছইন। দুনিয়া জুড়িয়া যখন মুসলমান অকল আন্দোলনো নামবো, তখন ইন্ডিয়া থাকিও বাগার সুযোগ পাইতা নায়।